오늘은 리뷰 먼저 해볼게요. 리뷰 first. 리뷰, 한글, we finish, 한글, Korean basic vowel and basic consonant. Tina, this one, a, and this one, Yeah. 어, and 여, 그 아리스 카 나, 다, 네. 나, 나, 마, 바, 다, 이리 응, 아, 아, 오, 아, sorry, 네. 자, 아, good. Tina, this one. 다, 카. 다, 아, good. 다, 아. 차, 차 and double. 파, 아, 까. 카, 까 and 다, 따, good. 다, 아. 다, 자. 자. 자, oh, very good. 아리스, this one. 에, 에. 예, 에, 예, 예. 왜, 왜, good, 왜. 위, 위. 위, 아, 의. 의. 의, 아, 와. 와, 오, 워, 왜, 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 왜요? 너무 잘해요. And Tina, ah plus this sound, 앞, 안, 아우, 암. 아, good. 앙, 오, very good. 오케이. 그러면 오늘은 준비 1 볼게요. 텍스트북 24 페이지. 24 준비 1. You know 준비 means? Ready. Ready or prepare, 준비. 준비, 시작. 하나, start. 준비, 시작. And 끝. Finish, end. 끝. 끝나요. 끝났어요. 네. 그래서 여기는 준비, 준비, prepare, ready, 준비. 아, 제목. 제목 means 타이틀, 타이틀, 제목, subject. subject 뭐예요? this one. how to it? 반갑습니다. 반갑습니다. 반갑습니다, miss. Nice to meet you. nice to meet you. 반갑습니다. 반가워요. same. 반가워요. 반갑습니다. nice to meet you. 있습니다. 씁니다는 very formal, polite ending, formal style. 반갑습니다. 반가워요 하면 이건 informal, polite. 반갑습니다. 그래서 여기는 텍스트북 29페이지, 29페이지. 학생이에요? Answer? 아니요. 아니, 아니요.
의사예요. 학생이에요? Are you student? 아니요, 의사예요. 의사님? 닥터. 닥터. 여기 그래머는 to be예요. To be. To be는 is, am, are, to be고. To be는 예요, 와 예요, 예요, 예요. 학생이에요. 의사예요. 아리스예요. 티나예요. 제이슨이에요. 또 와이 티나예요? 제이슨이에요? And with 바울. 티나 last vowel, Jason has last consonant, right? So, no last consonant vowel and last consonant, no last consonant 예요. Last consonant 예요. So, 티나 예요, 아리스 예요, but Jason 예요. And 학생 이에요. 이에요. 생 has last consonant. Last consonant 이에요. And 나라. 나라 means country. 나라. How to eat this one? 통일 독일. 독일 means 독일 아, Germany, Germany, 독 독일 저 프로세션은 독일 독일 독일인데 독일 독일, but R sound는 no sound. So this car last consonant move here. So 아이고, 독일. 그래서 프랑스에서는 독일. This one called linking system. Linking system. 독일. 독일 change to 독일. 독일 means 저만 독일. And 두 번째, second country. 러시아, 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 and next one, 미국. 미국. 미국이 어디예요? 미국, 아메리카. 아메리카, 미국. 그런 사람 미국, U.S. U.S. 아메리카, 미국. Miguk US. And this one, 베트남. 베트남, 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 베트남. 베트남, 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 일본, 일본 어디예요? 일본. 재팬. 재팬, 일본, 재팬, and next one. 중국. 중국. 중국 means 중국. 차이나. China, 중국 맞아요. 중국, China. 중국. This one. 태국. 태국. You know 태국? 태국. 타일랜드. 태국. Thailand, correct. 태국, 타일랜드. Thailand, 태국. And next one. 한국, 한국, 코리아. 코리아, and 말레이시아, 말레이시아, 말레이시아. 또 저는 말레이시아 사람이에요. 하면 I'm Malaysian, 말레이시아. 또 독일, 러시아, 미국, US.
베트남, 비엔남, 재팬, 일본, 차이나, 중국, 타일랜드, 태국, 코리아, 한국. Job occupation, how to read? 시국, 시국. 직업, pronunciation은 직업. 네, 직업. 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 직업, 네, teacher. 직업, 선생님. 선생님, 선생님, teacher, 선생님. And chef. 요리사, 요리사. 요리사, 요리사, 셰프, 요리사, and doctor, 의사, 의사. 의사, 의사, doctor, 의사, student, 학생, 학생, company employee, company worker, 의사, 의사, 회사, 원, 의사, 원, 회사원. 회사 means company, 회사. 원 means worker. Worker. 회사원 is company employee, 회사원. 네, so, 직업 teacher, 선생님, 요리사, chef, 의사, 닥터, 학생, 스튜던트, 회사, 원, 컴퍼니, 임플로이. What's your name? How to say? What's your name? 이름이 뭐예요? 이름이 뭐예요? 이름이 뭐예요? What's your name? 아리스, 이름이 뭐예요? 저는 아리스입니다. 저는 아리스입니다. 저는 아리스예요. 캔. 저는 아리스예요. 아리스 캔. 직업이 뭐예요, 아리스? 시고 지금 아네아 회사원 저는 회사원이에요. 회사원. 회사원이 저는 회사원이에요. 원 has last consonant, 이에요. 티나 씨는 직업이 뭐예요? How do you say engineer? 엔지니어. 엔지니어는 뭐 기술자. 엔지니어. 기술자. 기술자. 저는 기술자 예요. 저는 예요. 기술자 예요. 저는 기술자예요. Or 뭐 저는 회사원이에요. Also can 뭐 company 회사원이에요. 기술자예요. 기술 means skill. 또뭐테뭐 technician or 뭐 engineer called 기술자. And expression 표현. Nice to meet you. 반갑습니다. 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 반가워요. 나이스 미츠. 반갑습니다. 헬로. 안녕하세요. 안녕하세요. 헬로. 안녕하세요. And what's your name? 이름이 이름이 뭐예요? 뭐예요? 이름이 뭐예요? What's your name? 뭐 means what? 예, 뭐예요? Who is this person? 뭐예요? Who is this person? 이분이? 이분이 누구예요? 예요? 이분이 누구예요? Who is this person? 이분이 누구예요? So, 이는 this. E is this. 이 사람? This person. This This person. person, 이분, also this person, but 이분 is more polite. So, 이 사람, my friend, 이분, my father, 이분.
이 사람 and 이분. So 이분이 누구세요? 누구 means who. 누구예요? 이분이 누구예요? 누구예요? 하면 who is 예요 is to be. 이분 누구예요? 이분은 선생님 예요. 이분 누구예요? 선생님이에요. And 한국 사람이에요? Answer. Are you Korean? 네, 한국 사람이에요? 네. 한국 사람. 한국 사람이에요. 예요. 네, 한국 사람이에요. 회사원이에요? Company worker? 아니요, 아니요. 학생이에요. 학생이에요. 네. 그래서 나라, country, 직업, 선생님, 요리사, 의사, 학생, 회사원, and 기술자, engineer. And 반갑습니다. Nice to meet you. 안녕하세요. 헬로. 이름이 뭐예요? What's your name? 이분이 누구예요? Who is this person? 한국 사람이에요? 네, 한국 사람이에요. 회사원이에요? 아니요, 학생이에요. 아리스 씨는 학생이에요? 아니요. 회사원이에요. 아니요, 회사원이에요. 오케이. So this one. 준비 원. 이거. And textbook. 다시 one more. textbook 25 페이지. textbook 25. 25는 예요 means to be. 앤디예요. 수잔이에요. To be는 no last consonant 예요 and last consonant 이에요 means is am are to be 예요 so 저 means I 저는 학생 이에요. 이에요. 저는 말레이시아 사람 이에요. 사람이에요. 이에요. 저는 피나 이에요. 이에요. 안녕하세요. 저는 티나예요. 저는 기술자 이에요. 이에요. 저는 말레이시아 사람 이에요. 만나서 반갑습니다. 나이스 미추. 맞습니다. 안녕하세요. 안녕하세요. 저는 티나예요. 저는 말레이시아 사람이에요. 저는 기술자예요. 반갑습니다. 하고 can introduce. 그래서 예요 이에요 보면 이름이 뭐예요? 앤디예요. 러시아 사람이에요? 아니요, 미국 사람이에요. 그러면 넘버 투는 yes or no네요. yes or no. yes는 네, 네. no 아니요. 아니요. 네, 아니요. 네, 아니요. So, this person, 이 사람, this person, 이름이 뭐예요? 앤디 앤디 예요. 예요, 앤디예요. 앤디 씨는 미국 사람이에요? 네, 미국 사람이에요. 네, 미국 사람이에요. 티나, 넘버 투, 이름이 뭐예요?
미나예요. 미나 씨는 일본 사람이에요? 아니요. 아니요. 한국 사람이에요. 이에요. 아리스 이름이 뭐예요? This person. 미에코예요. 예요. 미에코 씨는 중국 사람이에요? 아니요, 일본이에요. 일본 일본 사람이에요. 사람이에요. 굿. 이름이 뭐예요, 티나? What is name? 투안이에요. 이에요. 투안 씨는 베트남 사람이에요? 네, 베트남 사람이에요. 아리스 이름이 뭐예요? 원이에요. 완이에요. 굿. 와인 씨는 어느 나라 사람이에요? 오늘 사람이에요. 어느 하면 which country 사람이에요? 대구 사람이에요. 태국 사람이에요. 그래서 어느 나라 사람이에요? 하면 where 아리스 씨가 어느 나라 사람이에요? 뭐 where are you from? 하고 same. 어느 나라? Which country 사람이에요? 태국 사람이에요. 어느 나라? And so 이름이 뭐예요? 한국 사람이에요? 네, 한국 사람이에요. 아니요. 말레이시아 사람이에요. And 워크북을 볼게요. 워크북. 오늘 바쁘네요. 바빠요. Very busy. 워크북 32. 제가 불러줘. 32페이지. 워크북. 그래머 넘버원 이에요. 저는 앤디예요. 넘버 2는 저는 미나예요. 미나예요. 민나예요. 넘버 3 저는 이리나예요. 이리나예요. 넘버 4 저는 지훈이에요. 지훈이에요. 넘버 5 지훈이에요. 저는 왕이에요. 이에요. 완이에요. 네. 그래서 수잔 하면 수잔이에요. 앤디예요. 컨서넌이에요. 파워예요. 그리고 이에요 예요 is very confused. 이에요 예요 different. 에는 이에요. 엔 얘는 프라임 예요. 나쌤 예요. 엔 예요. Very confused. 예요. 엔 예요. 엔 next one. 이분이 누구예요? Who is this person? 미나 씨, 미나 씨예요. 씨 하면 예요. 미나 씨예요. And 아리스 넘버 2 이분이 누구예요? 엔디씨예요. 앤디 씨예요. 티나 이분이 누구예요? 수잔이예요. 수잔 씨. 전시예요. 예요. 전시예요. Because she, 수잔 씨예요. She, no last consonant, 예요. But you can say 수잔이에요, also can.
수잔, 짠 해서 last consonant, 또 수잔이에요, 수잔 씨예요. And 아리스, 이분이 누구세요? 선생님이에요. 선생님이에요, 이에요, 이에요. And try to write Andy, Andy, 예요. 미나, 예요. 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 미나예요. 수잔, 예요. 예요. 후안, 수원이에요. 예요. 네. 그래서 그러면 넘버원은 예요 or 이에요. 그 and conversation 아 converse 아 speaking 예, conversation 여기 준비 아 타이틀을 먼저 볼까요? 준비 일과 준비는 prepare 일과는 unit 1 과하는 unit 말하기 speaking 말하기 대화, conversation. 이 기가 ing예요. 기 하면 ing. 듣기, listening. 쓰기, writing. 말하기, speaking. conversation. And 타이틀, 제목은 반갑습니다. Nice to meet you. 반갑습니다. 여기 아리스 앤디 티나 소라 please read this conversation 아리스 네, 안녕하세요. 안디예요. 이름이 뭐예요? 수자예요 소라 소라예요. 네, 소라 씨, 한국 사람이에요? 네, 한국 사람이에요. 저는 미국 사람이에요. 아, 그래요? 그래요. 아, 그래요. 반갑습니다. 반갑습니다. 안녕하세요. Hello. 앤디예요. I'm 앤디. 이름이 뭐예요? What's your name? 소라예요. I'm 소라. 소라 씨, 한국 사람이에요? Korean? 네, 한국 사람이에요. 저는 미국 사람이에요. I'm American. 아, 그래요? 반갑습니다. Nice to meet you. 그래요? 하면, 뭐, really? 하고, same. 아, 그래요? Is that so? Really? 그래요? 반갑습니다. Nice to meet you. Listen. 한번 들어봅시다. 준비 1과 말하기 대화 1 안녕하세요. 앤디예요. 이름이 뭐예요? 소라예요. 소라 씨, 한국 사람이에요? 네, 한국 사람이에요. 저는 미국 사람이에요. 아, 그래요? 반갑습니다. 아, 그래요? 반갑습니다. 안녕하세요. 헬로우는 안녕하세요. 이거 안녕하세요. 모닝, 애프터눈, 이브닝, 세임, always 안녕하세요. 앤서 올소 안녕하세요. 안녕하세요 하면 앤서 안녕하세요. 세임. 안녕하세요. 안녕하세요. 이름이 뭐예요? 이름이 뭐예요? 아, 이름이 뭐예요는 What's your name? 이름 name 뭐 what 예요 is What is your name? 이는 이거는 이제 particle예요. Subject particle. So you will learn later. 이 하면 subject particle. No meaning. 이름이 뭐예요? What's your name? 소라예요. 소라 씨 한국 사람이에요? 네, 아니요. 네, 저는 미국 사람이에요. 반갑습니다. Nice to meet you.
이번에는 티나 앤디 앤 아리스 호라 but 안녕하세요. 티나예요. Put your name. 티나예요. 티나 understand? Yes. 네. Okay, go ahead. 네. 안녕하세요. 디나예요. 이분이 이름이 이름이 뭐예요? 예요. 이름이 뭐예요? 아리스 아리스 예요. 아리스 예요. 아리스예요. 아리스, 한국 사람이에요? Good. 아, 네, 한국 아, 사람이에요. no. 아, are you Korean? No. 아니요, 말레이시안. 아니요, 마레이시아 사람이에요. 이에요. And 저는 저는 말레이시아. 마레이시아 사람이에요. 아, 그래요? 반갑습니다. 반갑습니다. 그래요? 반갑습니다. 네. 그래서 안녕하세요. 티나예요. 이름이 뭐예요? 아리스예요. 아리스 씨 한국 사람이에요? 아니요. 말레이시아 사람이에요. Good. And next one. 이분이 누구예요? Who is this person? 이분이 누구예요? And 이것도 앤디 아리스 포라 티나 아리스 네, 포라 씨 소라 씨, 이분이 누구예요? 미나 씨예요. 안녕하세요, 미니 씨. 미나 씨? 미나 씨. 아이 맨디? 안디예요. 안녕하세요, 앤디 씨. 앤디. 안녕하세요, 앤디 씨. 잠깐만. This one. 컴퍼니 워커. 회사원 회사원이에요? 아니요. 요? 학생이에요. 학생이에요. 오케이. 소라 씨, 이분이 누구예요? Who is this person? 미나 씨예요. 안녕하세요, 미나 씨. 앤디예요. I'm 앤디. 안녕하세요, 앤디 씨. 회사원이에요? 아니요, 학생이에요. 리슨. 대화 2. 소라 씨, 이분이 누구예요? 미나 씨예요. 안녕하세요, 미나 씨. 앤디예요. 안녕하세요, 앤디 씨. 회사원이에요? 아니요, 학생이에요. 학생이에요. And 여기 사람이 3명이네요. 왜? 여기 3 person. 앤디, 앤 소라. And 미나, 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 미나. 여기 박스 넘버 2는 미에코. 미에코는 teacher. 그래서 미에코. change to 미에코, 미에코. 미에코 and teacher. And 티나 앤디, I'm 소라 넘버 2 and 아리스 넘버 3 미에코. 오케이. 티나, 앤디, 보라 씨. 보라시 이분이 누구예요? 미에코 씨예요. 안녕하세요. No?
아, sorry, correct. Sorry. 안녕하세요. 안녕하세요. 미국이 앤디. 앤디예요. 아리스. 안녕하세요. 앤디 씨. 회사원 회사원. 이에요? 회사원이에요. 아니요. 선생님이 이에요. 선생님 이에요. 굿. 오케이. 컨버세이션 컴퓨터. 네. 그래서 피니쉬. 여기는 이제 그 자기소개 means self introduction. 자기는 self 소개하면 introduction, 자기소개. 이름이 뭐예요? 미국 사람이에요? 학생이에요? 이분이 한스시예요? 이분이 독일 사람이에요? 캔? 그래서 이거 보면 Hello, how to say hello? 안녕하세요. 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 Goodbye. 안녕하세요. 굿바이, 안녕히 가세요. 안녕. 안녕히 가세요. 안녕히 가세요는 go예요, go. So, 안녕히 굿바이, please go. 가세요. So, 슬라맛, 잘란, 하고 세임. 안녕히 가세요. 안녕히 계세요. 계세요 means stay. 슬라마틴가 안녕히 계세요. Two types of goodbye. So one more. 가세요. Hello, 안녕하세요. And goodbye. 안녕히 안녕히 가세요. 가세요. Go. And 안녕히 계세요. 계세요. Stay. 안녕히 가세요. 안녕히 계세요. Nice to meet you. 반갑. 반갑습니다. 입니다. 네, 반갑습니다. 반갑습니다. 인사. And 자기소개, self introduction. 자기소개는 안녕하세요. 저는 네임 이름 티나 예요. I'm 티나 예요. or 이에요. 제이슨 이에요. 티나 예요. And 저는 직업 means 오케이 나라 means country. 저는 말레이시아 사람 이에요. 저는 직업 잡 예요, or 이에요. 학생 이에요. 회사원 이에요. 기술자 이에요. 저는 취미 means hobby. 좋아해요. You know 좋아해요? Like I like 저는 좋아해요 means like. I like 영화 movie. 저는 영화 좋아해요. 드라마 나는 드라마 저는 드라마 좋아해요. And 음악 music 음악 좋아해요. 운동 exercise. exercise 운동 좋아요. 여행 Not sure. 트래블 여행 좋아해요. 쇼핑 좋아해요. 아리스 씨는 쇼핑. 네. 취미가 뭐예요? What's your hobby? 뭐 좋아해요? 노래 노래 좋아요. 노래 좋아해요. What kind of 무슨 노래 좋아해요?
지금 지수 플라워 노래. 지수 플라워 좋아해요. 꽃 네. 좋아해요. 블랙핑크 좋아해요? 아, 좋아요. 네, 블랙핑크 좋아해요. 그 노래 좋아해요. 네. 신아 씨는 뭐 좋아해요? 리딩? 리딩 북? 리딩 북? 예스. 독서라고 해요. 독서. 독서? 리딩 북. 독서 독서 좋아해요. 좋아해 좋아해요 What 독서 kind of book? 무슨 독서 좋아해요? 노블 노블 좋아해요. 그 노블 좋아해요 노블은 소설이라고요. 소설. 소설 좋아해요. 소설 소설 독서 좋아해요. 독서 리딩 좋아해요. And 반갑습니다. Nice to meet you. 오케이. So, please write 쓰세요. Please write with your paper from 안녕하세요. And 저는 your name and 말레이시아 나라 and 직업 and 취미 and then 반갑습니다. Please write now and take a picture. Send to me. 저한테 보내주세요. Now, 지금. Please write and take a picture and send to WhatsApp. WhatsApp 보내주세요. 자기소개. 안녕하세요. 저는 아리스예요. 티나예요. 저는 말레이시아 사람이에요. 회사원이에요. 기술자예요. 저는 독서 좋아해요. 노래 좋아해요. 저는 영화 좋아해요. 반갑습니다. 라이팅. 프리스 라이트 앤 테이크 픽처. 왓츠앱으로 크리스텐 보내주세요.
여기 민실 여기에 보내주세요. 그 아리스 씨도 보내주세요. 오케이. 티나, please turn on your audio. 네. 네. 패스 잇. 안녕하세요. 안녕하세요. 저는 티나예요. 저는 마리시아 사람이에요. 저는 기술자예요. 저는 독서 좋아해요. 반갑습니다. 반갑습니다. 굿. 올 코레. 안녕하세요. 티나예요. 말레이시아 사람이에요. 기술자예요. 근데 여기 저 좋아해요. 저가 있는데 You're writing 1, 2, 3. This one also 저. And this one also 저. This 저 is more easy. This one. So next time please use this one. 저. 네. 1, 2. 1, 2 is more simple. 1, 2. 네. 네, 저는 좋아해요. Good. And Aris, please send your picture. So, Tina 씨는 말레이시아 사람이에요? 네. 마리시아 사람이에요. 티나 씨는 학생이에요? 아니요. 기술자예요. 기술자예요. 근데 뭐 유저리 기술자예요. 기술자 also 뭐 회사원이에요, 기술자예요, same company, 회사원. company employee, 회사원이에요. 회사원이에요, 기술자예요. 네. Good. And okay. Aris, please read. 안녕하세요. 안녕하세요. 저는 아리스입니다. 예요. 예요. 저는 마레이시아 사람이에요. 예요. 저는 회사원이에요. 저는 노래 좋아해요. 좋아해요. 반갑습니다. 반갑습니다. Good. 반갑습니다. This chair also. This chair is more easy. Here. 저. Good. Okay. So finish. 자기소개. And workbook 34 페이지. 34는 나라 means country. 나라. 알맞은 번호를 쓰세요. Please write correct number. 알맞은 번호를 쓰세요. 네. 여기 번호는 number. 번호 쓰세요. Please write. 잠시만요. 쓰세요. 번호를 쓰세요. 한국은 넘버 4, 코리아. 미국 넘버 7. 7. 중국 3. 넘버 3, 차이나. 중국. 일본 1번 5. 넘버 5. 호주. 갑자기 호주가 아니야. 호주는 호주 오스트레일리아 오스트레일리아. 호주 넘버 6, 오스트레일리아. 호주. 러시아 러시아 넘버 2 넘버 2. 캐나다
캐나다 number 9 넘버 나인 프랑스 number 1 프랑스 넘버 원 프랑스 멕시코 멕시코 number 8 넘버 에잇 멕시코는 멕시코 멕시코 앤 태국 means 타일랜드 아일랜드 태국 베트남 아 비엔남 비엔남 베트남 필리핀 필리핀스 필리핀 인도네시아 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 말레이시아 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 끝 And 대화를 완성하세요. Complete the conversation. 한국 사람이에요? 네, 한국 사람이에요. 희나, number 2, 미국 사람이에요? 네, 미국 사람이에요. 미국 사람이에요. And 아리스, 프랑스 사람이에요? 아, 아니요. 일본 사람이에요. 일본 사람이에요. 티나, 중국 사람이에요? 네, 중국 사람이에요. 중국 사람이에요. 아리스, 캐나다 사람이에요? 아, 아니요. 러시아예요. 네, 러시아 러시아 사람이에요. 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 And 이분이 누구예요? Who is this person? 미나 씨예요. 한국 사람이에요? 네, 한국 사람이에요. Good. And number two, Tina A, Iris B. 이분이 누구예요? 이리나 씨, 예요, 잠깐만요. 이에요? 이리나 씨 사람이에요? 아, 이리나 씨예요. 이에요. 아. 이리나 씨예요. 러시아 사람이에요? 네, 러시아 사람이에요. 러시아 사람이에요. 그 넘버 쓰리 아리스 A, 티나 B. 이분이 누구예요? 브랜딩 씨예요. 일본 사람이에요? Is it Japanese? 아니요. 중국 사람이에요. 중국 사람이에요. 그 Okay. And next page는 occupation, 직업, job occupation. Number one, 의사. 의사, Number two, 선생님, 선생님. 선생님. Number three, 학생, 학생, 학생. Number four, 회사원, 회사원, 회사원. Number five, 요리사. 요리사, 요리 요리사. means cook 요리. 티나 씨는 요리 좋아해요? 아니요. 아, 안 좋아해요. 안 좋아해요. 안 means not, I don't like. 안. 안 좋아해요. 좋아해요? 아니요. 안 좋아해요. Not good. 안 좋아해요. 네, 요리는 쿡 요리사 is the chef 요리사. And 이분이 this person 학생이에요? 네, 학생이에요. 아리 이분이 선생님이에요? 아니요, 회사예요. 의사예요. 그 티나 이분이 회사원이에요? 네, 회사원이에요. 회사원이에요. 아리스 이분이 의사예요? 닥터?
아니요, 요리사예요. 요리사예요. 요리사. 네. 혹시나 이분이 선생님이에요? 네, 선생님이에요. 선생님이에요. 요리사. 요리사예요, 셰프. And 여기는 알맞은 질문을 쓰세요. Please write correct question. 질문 means question and 대답 answer. So please write question. 여기 has four question. Number one, how to read? This question, 학생이에요. 학생이에요. 넘버 2, what's your name? 이름이 뭐예요? 이름이 뭐예요? Are you Korean? 한국 사람이에요. 한국 사람이에요. Who is this person? 이분이 누구예요? 누구예요? So number 1은 answer, 저는 앤디예요. So question, 이름이 이름이 뭐예요? Number 2. 이분이 누구예요? 이분이 누구예요? 미나 씨예요. Number 3. 학생이에요? 학생이에요? 네, 학생이에요. 학생이에요. 넘버 4. 한국 사람이에요? 한국 예요. 사람이에요? 아니요, 미국 사람이에요. Very good. And 저는 수잔이에요. 한국 사람이에요. 회사원이에요. Aris, can you introduce yourself like this? 저는 아리스예요. 마레이시아 사람이에요. 회사원이에요. 회사원이에요. 티나? 저는 티나예요. 마레이시아 사람이에요. 회사원이에요. 예요. 반갑습니다. 굿. 반갑습니다. And next page는 only one page 남았네요. 이거는 next week 다음 주에 하죠. 오케이. 그래서 so today 오늘은 will learn to be 예요. And so 이름이 뭐예요? 나라, country, 직업, job, occupation. And yes, no, 네, 아니요. And next week, 다음 주는 준비 2, 이게 뭐예요? What's this? 이게 뭐예요? 이게 뭐예요? 시계예요? What's this? 이거는 next week, 다음 주 하겠습니다. Okay, thank you for coming today class. 감사합니다. Thank you. 감사합니다. 네, good night. 감사합니다. 안녕히 주무세요. 안녕히 주무세요. 그 안녕히 주무세요. It's good night. 네, 안녕히 주무세요. Thank 네, you. 잘 가요. 네, 잘 가요. 네, 감사합니다.